누구야? 이야, 오랜만이다, 시골. 오빠, 나는 어제 오빠가 야, 짐 추우니까 많이 싸 이러길래 싸면서 이거 불청대 가져다 다녔던 가방이야. 이거. 오빠도 나 이거 그러네. 1년간 미고 다녔던 그 백팩이야, 이게. 그러니까 그래서 그걸 싸면서 와. 뭐야, 드디어 이제 여행을? 와. 그래서 내가 들어줄게. 아, 오빠 끌어줄래? 네. 네. 이거 이따 먹을 김치? 1초? 아니 무거워. 그럼 같이 얹어야 돼. 여기다. 얹어야 돼. 어디길래 저렇게 큰 짐을? 아, 근데 좋다. 오빠 무겁지? 이 정도면은 응. 이거 한 4박 5일 있어도 되겠는데? 아, 이게 그냥 4박 5일이면은 오빠 여기 응. 너무 이쁜데요? 어떻게 이런 데를 고르셨어요? 아니, 오늘 최대한 옛날 우리 했던 프로그램 있잖아. 그 느낌을 살리려고 오빠! 여기를 선택했어요. 아, 이게 진짜 약간 여긴 도시 속에 있는 거지 이게 산속에 이런 게 있었잖아 우리 집이. 옛날에 했던 우리 갔던 그 프로그램의 집처럼. 맞아. 이렇게 옛날 한옥 같은데. 한옥인데요? 비슷한 곳으로 갔어. 네네. 인터넷으로 이렇게 예약을 해서 예. 사실 처음 가본 곳이에요. 저도. 그렇지. 네. 들어가 봅시다. 어머나, 근데 집이 너무 이쁜데? 아늑하다. 오빠, 옛날 집에 비해서는 여기 호텔이다, 호텔. 아이, 그럼. 여기는 뭐 옛날에 비하면은 호텔이지, 호텔. 그러니까, 야, 이쁜데 어쨌든 이런 데를 고르셨네? 아, 너무 정겹다, 안채. 방 구경 좀 해볼까? 그럴까요? 네. 방 구경을. 일단 구경부터 해야죠. 오빠, 이게 부엌인데? 주방 있고 아궁이 있네. 그러네. 아궁이가 있어. 아, 여기 아궁이 우와. 군불 때는 데인가 봐. 오빠, 진짜 난방을, 와. 장작을 떼서 하나 보네. 맞네, 오빠. 장작불 넣는 거야. 이게 부엌이고. 집을 좀. 있을 주방 거- 있고. 주방, 오빠, 이게 호텔이야, 호텔. 너무 좋은데? 와, 너무 마음에 들어 하신다. 깨끗하다. 오. 깨끗해. 또 어디를 예약해서 갔는데 여자친구가 저렇게 막 리액션 좋으면. 리액션 반응 좋으면 진짜 기분 좋거든요. 그럼 준비한 사람은 뭐 너무 네. 좋죠. 여기도 장작 떼는 데인가 봐. 여기도. 부들장 아니야, 있다. 부들장. 구들장. 구들장. 오빠? 어. 오빠? 뭐야? 오빠? 불 좀 아, 피셔야겠는데요, 오늘? 글쎄 오늘. 불 좀 피셔야겠는데요, 오늘? 글쎄 오늘 좀. 불을 좀 지피셔야겠는데요? 야, 여기는. 좋은데? 그러게, 내가 여기다 지글지글 장작을 좀 떼놓으면은. 그러니까 너무 좋은데? 화가 켜야죠. 불장난. 야, 보자. 근데 오빠 내 기억에 오빠가 불을 못 붙이지 않아 잘? 잘해. 해보지 뭐. 그래서 예전에 국진이 오빠가 불 담당이었잖아요. 잘 그래가지고 붙이죠, 맞아요. 장작불을 잘 해야 저 살아나라고 시집장가 잘 갈 수 있다 그래가지고. 그래서 국진이 먼저 결혼했나? 그랬나? 불을 여러 군데다 지펴야 될 것 같은데. 마음에 부르면 집에서. 우리 영의 마음에도 마음에 불을 불을 지필 거야, 우 오빠가 이렇게. 마음의 불. 여기 마음에. 오늘 하나 한번 해봐. 불 지펴봐. 어떻게 보세요? 해봐. 네네. 이거 뭐 어렵겠어? 이거 뭐 이 정도야 뭐. 그치. 한번 안에 뭐 왔네 불소식이. 한번 해봅시다. 아무튼 오빠 화이팅. 불잘 지키는 걸로. 결혼의 조건. 과연? 이야, 또 장작을 또 펴보나? 오, 장작 패는 거예요? 요거 매력 포인트 있는데. 남자의 상징, 힘의 상징. 잘 피해야 돼. 아, 이거. 아유, 도끼 이거 완전히 나무꾼 금도끼 은도끼인데. 야, 이 금도끼 은도끼 이거 잘 잘라질까 모르겠네 이게. 오빠 잠깐만. 이렇게 깊은 산속에 펜션에 있으니까 자꾸 오빠가 궁금해 따라다니네. 설레. 선영 이런 거 도끼질 해봤어? 예전에 잠깐 해봤죠. 도끼질을 해봤다고? 네, 그냥 장난삼아. 근데 쉽지 않던데요?
도끼질도 해봤어. 와. 그렇지. 힘들다, 불피기. 화이팅! 화이팅! 이게 힘으로 자르는 게 아니야. 그냥 도끼 그 무게를 툭 놔야 된다던데? 이게 이렇게 갖고 이렇게 갖고 오! 한 번에? 혹시 진짜 한 번에? 와! 오!